పొడి దగ్గుకు ఇంటి చిట్కాలేంటో చూసేద్దాం. వేడి నీరు, తేనె కలిపిన నీరు, అల్లం టీ వంటి వేడి ద్రవాలు గొంతును తేమగా ఉంచి దగ్గును తగ్గిస్తాయి. వేడి నీటిలో కొన్ని చుక్కల యూకలిప్టస్ నూనె వేసి ఆవిరి పడితే పొడి దగ్గును వదిలించుకోవచ్చు. గొంతు ఎండిపోకుండా తరచూ మంచినీరు తాగాలి. తేనెను కాస్త సేవించినా అందులోని యాంటీ బ్యాక్టీరియల్ గుణాలు గొంతు సమస్యకు ఉపశమనం కలిగిస్తుంది. అల్లం యాంటీ ఇన్ఫ్లమేటరీ లక్షణాలు కలిగి ఉండి దగ్గును తగ్గిస్తుంది. తులసి ఆకులు యాంటీ ఆక్సిడెంట్ కలిగి ఉండి రోగ నిరోధక శక్తిని పెంచుతాయి. పసుపు యాంటీ ఇన్ఫ్లమేటరీ గుణాలు కలిగి ఉండి గొంతు వాపును తగ్గిస్తుంది. వేడి సూప్స్ తాగుతుంటే గొంతును తేమగా ఉంచి దగ్గును తగ్గిస్తాయి. ఇంకా తగినంత నిద్ర, ధూమపానం నిషిద్ధం. పరిసరాల శుభ్రత పాటించాలి. అయితే పొడి దగ్గు ఎక్కువ రోజులు కొనసాగితే వైద్యుని సంప్రదించడం మర్చిపోవద్దు.